지금 날씨에 딱 어울리고 지금 계절에 잘 어울리는 영화인 것 같습니다. 배치민! 화이팅! 배치민! 화이팅! 신경에선 좋은 승리가 많이 들어왔는데요. 그중에서도 그를 느껴져서 기절과 함께 나눠야 하는 생각이 듭니다. 배치민! 김화중! 김화중! 저희 알맞이 들기 좀 더 재밌어요. 신경에 어린이 지연을 놓고 여러분이 지연을 가고 싶어요. 더 재밌는 시간이 되세요. 편하게 보시면 더 재밌고 더 감동적인 영화인가요? 재밌게 봐주시고 또 끝난 후에 좋은 일을 얻어주시면 감사하겠습니다. 오랜만에 진짜 재밌게 웃으면서 빵빵 터지면서 볼 수 있었던 영화 같습니다. 주인공 두 분의 비주얼이 너무 훈훈하네요. 연말에 즐거운 영화 보시면서 좋은 추억 만드시길 바랍니다. 사랑은 와이어를 타고 버라이어티한 영화였던 것 같습니다. 감동도 있고 또 재미도 있고 또 액션도 있고 굉장히 즐겁게 잘 관람했습니다. 김화중 씨가 유난히 더 너무너무 예쁘게 나와서 참 같은 여자로도 너무 부러웠고요. 두 분의 알콩달콩한 사랑 이야기 잘 봤습니다. 너무 재밌고요. 귀엽고 중간중간 너무너무 많이 웃었고요. 내 눈대로 아주 시나리오들이 너무 잘 나온 것 같아서 너무 재밌습니다. 예감입니다. 캡치미 화이팅! 캡치미 화이팅! 캡치미 화이팅! 캡치미 화이팅! 캡치미 화이팅!